가면 돼. 재민이 먼저. 큐브 스테이크 맛있지? 맛있지? 시간에 먹어. 큐브 스테이크 먹어라. 먹어라. 큐브 보자. 맛있지? 이거 있긴 있는데 너무 안 펴져 있어. 이제 먹어줘. 그래? 이제 먹어줘. 그렇지. 감튀 먹어, 감튀. 에스칼립만 하거라. 감튀 가지고 칭 하면 줘라. 3명 칭. 에스칼립 해라. 싸우지 마. 야, 에스칼립 하라니까 싸우고 있어.